그 하트레이트가 그 120번 이상 되는 환자가 COPD도 있고 CRF도 있고 그다음에 폴릭 애시드를 먹는 사람이라 할 것 같으면은 하트레이트를 떨어뜨리기 위해서 먼저 고려할 수 있는 것이 뭐 인데놀 같은 그 베타 브로커인데, 이 프로파놀 계통이나 아테놀 계통은 특히 프로파놀 계통은 당뇨라든가 트리글라세리드를 많게 하고, 그렇지 않은 그 아테놀 계통도 기관지를 수축하기 때문에 COPD 환자에서는 컨트라인디케이션이 되는 것이고, 그 다음에 고려해 볼 수 있는 것이 A 계통을 해서 엔듀스딩 컨버팅 엔자이티 이미터는 천식을 일으키니까 천식을 일으키지 않는, 기관지를 수축하지 않는 루스틴 리스트 브로커 쓸 수 있지만은, 이 둘 다 이제 레널 아테리를 수축하기 때문에 CRF 환자이기 때문에 쓸 수가 없는 것이다. 그러면 결국 이제 베타 브로커든가 이제 A 계통이 안 되니까 C 계통에서 베르파밀 딜치아점에서 AV 노드를 억제하는 것을 쓸 수가 있는데, 이 베르파밀 딜치아점 둘 다 이제 스템이라든가 하트 페일을 위해서는 쓸 수가 없지만, 이 환자는 그런 건 없으니까 이 병원에 있는 카디아점을 쓸 수가 있는 것이고, 혹은 어레스미아 약인 2는 안 되니까 1이나 3를 쓸 수가 있다. 그래서 이 병원에 이제 3에 이제 아미오다론 소타론 중에서 아미오다론 계통인 코다론 계통을 쓸 수가 있는 것이고, 특히 이 환자는 과일에 많은 비타민 12의 복합체인 엽산, 폴릭 애시드를 쓰고 있는데, 이것이 태아라든가 빈혈에는 좋은 약이지만, 이것이 걸르는 콩팥이라든가 간이 나쁜 사람, CRF라든가 CLF 환자는 안 좋기 때문에 이것은 좀 이 환자는 CRF가 있으니까 이것을 지양해야 할 것이고, 고혈압 환자들한테 또 혹은 부종 있는 사람한테 라식스를 많이 쓰는 경우가 있는데, 그 경우는 포타슘이 뚝 떨어져야 된다. 물론 포타슘이 떨어지지 않는 모스프론을 쓰는 경우도 있지만은, 포타슘이 떨어지게 되면은 노마슬라인 1리터에다가 KCl 20ml 2앰프를 갖다가 식바트로 하는 게 좋은데, 당뇨로다가 인슐린을 갖다가 롱액팅 하는 것을 썼을 때 이것이 겹쳐가지고 갑자기 BST가 60 이하로 떨어지게 되는 경우가 있는 데는 50% DW 100cc를 대개 넣어주게 된다. 근데 50%를 넣자마자 바로 20분도 지나지 않아서 BST가 500 정도가 너무 올라갈 수가 있다. 그럼 애시도시스가 돼가지고 문제가 생길 수가 있고, 혈압도 뚝 떨어질 수가 있으니까 노멀 셀라인을 써가지고 혈압도 잡고 BST도 희석하게 되는데, 노멀 셀라인 500을 해가지고 300 정도 풀 주게 되면은 또다시 즉각적으로 또 BST가 뚝 떨어지게 된다. 그러면 BST를 또 좀 올려주기 위해서 5% DW를 갖다 연결하는 수도 있는 것이다.